안녕하세요, 비비전입니다. 이번 영상은 저번에 리뷰를 했던 브레이크 패드와 디스크를 교체하는 영상을 준비했습니다. 먼저 필요한 부품을 꺼내주도록 하겠습니다. 짐이 좀 많은데 사실은 토크렌치만 챙겨오면 웬만한 공구는 셀프 정비소에 있습니다. 좀 있어 보이고 싶어서 일단 다 들고 왔고요. 먼저 할 일은 브레이크액의 통 뚜껑을 열어놔야 합니다. 이따 영상에서도 보이겠지만 캘리퍼를 압축시키면 브레이크액의 수위가 올라가기 때문에 올라간 브레이크액이 넘쳐서 차체에 닿으면 부식을 유발한다고 합니다. 그래서 미리 뚜껑을 열어놓고요. 그 윈터 타이어도 그렇고 바퀴를 몇 번 풀다 조이다 하다 보니까 이제 바퀴 푸는 건 어렵지 않습니다. 디월트 DCF899를 통해 순식간에 풀어줍니다. 작업 공간을 만들기 위해 디스크 방향을 한쪽 방향으로 돌려주고요. 디스크를 보면은 육각 볼트로 디스크가 체결이 되어 있는데요. 6mm 육각 볼트를 사용해 풀어주면 되겠습니다. 간혹가다 볼트가 고착이 돼서 안 풀리는 경우도 있는데 그때는 무리하지 마시고요. WD-40을 뿌려서 해체를 해보든지, 그래도 안 풀린다 그러면 정비소로 가셔야 합니다. 셀프 정비를 할 때 무리하면 탈이 납니다. 다음은 캘리퍼에 고정되어 있는 클립을 빼줍니다. 일자 드라이버를 사용하면 쉽게 탈거를 할 수 있고요. 처음 하는 작업이기 때문에 저도 좀 두려움이 있습니다. 이게 브레이크 같은 경우는 안전하고 직결되다 보니까 좀 두려움이 있는데 중간중간 이렇게 하는 게 맞는지 정비 매뉴얼도 확인을 해봅니다. 운전석 쪽에 패드 마모 센서가 있습니다. 마모 센서 먼저 빼주겠습니다. 마모 센서가 달면서 신호를 줄 텐데 역시나 마모 센서는 전혀 닳지 않았고요. 캘리퍼 뒤쪽 모습입니다. 뒤쪽에는 13mm 볼트 2개가 있고요. 플라스틱 커버로 씌워진 2개가 또 있는데 가이드 볼트가 들어 있습니다. 먼저 13mm 볼트를 풀도록 하겠습니다. 풀려고 해도 이게 쉽게 잘 안 풀렸는데 이게 알고 보니까 제가 조이고 있더라고요. 항상 조이고 풀르는 방향이 저는 좀 헷갈립니다. 다음은 플라스틱 캡을 빼서 7mm 육각 볼트를 이용해 가이드 볼트를 빼주도록 하겠습니다. 볼트와 가이드 볼트를 빼면 캘리퍼를 통째로 뺄 수 있습니다. 그냥 살살 둬도 되기는 한데 중력에 의해서 브레이크 호스에 무리가 가기 때문에 브레이크 캘리퍼를 뺀 뒤에는 뭔가로 묶어 놓던지 아니면 밑에 받쳐 놓는 것이 좋습니다. 네, 두께를 측정하기 위해서 첨단 계측 장비도 준비를 했습니다. 그 기존 패드를 한번 재보면은 잔여 두께가 한 7mm에서 6mm 후반대가 나오네요. 아직 두께가 좀 남아있긴 한데 크랙도 같고 균일하게 마모가 되지는 않았을 거라고 생각하기 때문에 이번에 패드도 같이 교체를 합니다. 정품 패드의 제조사는 주리드사고요. 유럽 패드와는 좀 다른 버전의 우리나라 전용 분진 저감 패드라고 합니다. 고무망치를 사용해서 디스크 주변을 때려줍니다. 갑자기 떨어질 수도 있으니 조심해야 합니다. 구형 디스크 두께도 한번 재보도록 합니다. 24mm 정도 두께를 보여주고 있고요. 다른 쪽은 23mm 후반대입니다. 생각했던 것보다 브레이크 디스크의 상태가 나쁘지는 않은데
연말을 한번 했어도 괜찮지 않았나 하는 생각이 지금 드네요. 새로운 디스크 두께도 재보도록 하겠습니다. 새로운 디스크는 24mm를 조금 넘는 수준입니다. 미니멈 티크니스가 22.4mm라고 되어 있는데 제 주행 패턴상 추후에도 디스크가 얇아져서 못할 것 같지는 않고요. 결국 열변형으로 교체를 하게 될 것 같습니다. 새로운 부품을 장착하기 전 깨끗하게 청소를 해줍니다. 브레이크 쪽이다 보니까 생각보다 분진이 많이 나옵니다. 한 가지 놓친 점이 바닥에 종이 박스라도 깔고서 작업을 했어야 했는데 분진이 그대로 바닥에 떨어졌네요. 청소할 때 어려움이 좀 있었습니다. 브레이크 패드를 교체할 때 필수 공구인데 브레이크 피스톤 압축기입니다. 패드가 마모되면서 피스톤이 계속 밀려 나오는데 피스톤을 다시 처음 자리로 돌려주는 공구입니다. 피스톤 작업을 하면서 중간중간 브레이크액이 넘치지 않는지 확인해 줘야 합니다. 넘치려고 하면 주사기로 브레이크액을 좀 뽑아주시면 되겠고요. 저는 미리 헝겊으로 브레이크 주변을 감싸주어서 혹시라도 브레이크액이 넘치면은 차체에 닿지 않게 조치를 해주었습니다. 피스톤 링은 압축기를 힘줘서 돌려주면 원래 자리로 쉽게 복귀가 가능하고요. 디스크 접촉면에는 미리 안티시즈 그리스를 발라줍니다. 새로운 디스크를 설치하고 분해 역순으로 6mm 육각 볼트를 체결해 줍니다. 설명서에 나와 있는 대로 조임 토크는 16Nm입니다. 새로 준비한 패드 두께도 한번 확인해 봅니다. 두께는 13mm 정도가 나오네요. 구형 패드는 7mm 정도였으니 5년 동안 10만 킬로를 주행하면서 반도 못 썼다는 계산이 나옵니다. 패드를 장착하기 전 캘리퍼 접촉 부분에 구리스를 발라줍니다. 패드에 바르는 구리스는 일반 구리스가 아니고 합성유 기반의 내열 구리스입니다. 브레이크는 워낙 열이 많기 때문에 일반 구리스는 열로 인해서 바로 녹아버린다고 하니까 반드시 전용 구리스를 써야 한다는 점 유의하시고요. 브레이크 패드를 잡아줄 캘리퍼 가이드를 13mm 볼트를 이용해 먼저 조립해줍니다. 매뉴얼상 조임 토크는 110Nm입니다. 브레이크 패드 고정 부위에 전용 그리스를 도포해줍니다. 캘리퍼 가이드와 맞닿는 부분에 넉넉하게 발라주고요. 피스톤 반대쪽 패드는 전부 다 발라주도록 하겠습니다. 브레이크 패드를 장착한 뒤에는 해체해 놓은 캘리퍼를 덮어주고요. 가이드 볼트를 조립해 줍니다. 조임 토크는 55Nm입니다. 육각 볼트로 조인 다음 덮여져 있던 볼트 캡도 다시 막아줍니다. 다른 부분은 매뉴얼을 보면서 따라하니까 그렇게 어렵진 않았는데
브레이크 디스크와 패드를 교체하면서 가장 어려웠던 부분은 캘리퍼 클립을 다시 조립하는 일이었습니다. 약간의 좀 힘도 필요하고요. 기술도 좀 필요한 것 같습니다. 클립 고정이 완료되면 이제 작업은 다 끝났고요. 다시 바퀴를 달아주면 되겠습니다. 휠볼트의 규정 토크는 140Nm입니다. 이번에는 조수석 작업입니다. 조수석 작업을 하다가 깨달은 건데 캘리퍼 가이드를 해체하지 않고도 디스크 교체가 가능했습니다. 가이드 볼트를 풀고 패드를 빼면은 비스듬한 방향으로 디스크를 탈거할 수 있었습니다. 캘리퍼 가이드를 풀지 않으니까 훨씬 시간이 단축이 되고요. 조수석 쪽은 한 30분 만에 패드 디스크를 다 교체한 것 같습니다. 여름이라 땀을 많이 흘리긴 했는데 그래도 생각보다 할만합니다. 작업 시 참고할 수 있도록 나름 자세하게 찍는다고 찍었는데 편집하다 보니까 아쉬운 점도 좀 보이고요. 모 정비소에 문의해보니까 바퀴 한쪽당 10만원 공임을 이야기하더라고요. 양쪽 다 하면은 앞쪽만 20만원인데 암튼 이 영상을 보셨다면은 셀프로 교체할 수 있는 능력을 갖게 되셨습니다. 브레이크 교체하니까 차이가 바로 느껴지는데 정확한 느낌 전달을 위해서 조금 더 주행해보고 말씀드려야 할 것 같고요. 그리고 뒤쪽 디스크도 구매를 했습니다. 뒤쪽도 브레이크 패드와 디스크를 교체한 뒤에 느낌 차이를 정확하게 알려드리도록 하겠습니다. 제가 기획, 촬영, 영상 편집까지 혼자 하다 보니까 영상이 좀 뜨문뜨문 올라가는 그런 부분이 있는데 다음 영상을 놓치지 않고 보실 거면 구독과 좋아요, 알림 설정까지 하셔야지 다음 영상 놓치지 않고 시청하실 수 있습니다. 좋은 영상으로 찾아뵙도록 하겠습니다. 시청해주셔서 감사합니다.